ఈ నెల 18న తెలంగాణ మంత్రివర్గ విస్తరణ జరిగే అవకాశం ఉంది. 4 లేదా 5 మంత్రి పదవులు దక్కే అవకాశం ఉంది. అలాగే తెలంగాణ అసెంబ్లీ సమావేశానికి కూడా ముహూర్తం ఖరారైంది. ఈ నెల 17వ తేదీ తెలంగాణ 2వ అసెంబ్లీ కొలువు తీరబోతోంది. ఉత్తరాయణ పుణ్యకాలంలో ఏకాదశి రోజు అసెంబ్లీ సమావేశమవుతుంది. అంతకు ముందు రోజు ప్రొటెం స్పీకర్ గా ముంతాజ్ అహ్మద్ ఖాన్ తో గవర్నర్ ప్రమాణ స్వీకారం చేయిస్తారు. శాసనసభ సమావేశాలు 17వ తేదీ నుంచి 20వ తేదీ వరకు జరుగుతాయి. 17న ఉదయం 11:30 సమావేశాలు మొదలవుతాయి. ఈ నెల 18న తెలంగాణ మంత్రివర్గ విస్తరణ జరిగే అవకాశం ఉంది. 4 లేదా 5 మంత్రి పదవులు దక్కే అవకాశం ఉంది. దీనికి సంబంధించి లేటెస్ట్ అప్డేట్స్ మా ప్రతినిధి సోంగోపాల్ అని తెలుసుకుందాం. సోంగోపాల్, ఎట్టకేలకు మంత్రివర్గ విస్తరణకు గ్రీన్ సిగ్నల్ లభించినట్లుగా భావించవచ్చా? సంక్రాంతి ముగిసిన తర్వాత మంచి ముహూర్తాలు ఉండడంతో అన్ని కార్యక్రమాలను ఫిక్స్ చేశారు. అసెంబ్లీ సమావేశాల షెడ్యూల్, దానికి ముందు ప్రొటెం స్పీకర్ గా ప్రమాణం, తర్వాత వరుసగా 4 రోజులు సమావేశాలు ఉంటాయి. 15 నుంచి 20 వరకు. ఇదే టైంలో అంటే ఎమ్మెల్యేల ప్రమాణ స్వీకారం 17వ తేదీ, అసెంబ్లీ మొదటి రోజు ఉంటుంది. 18వ తేదీ మంత్రివర్గ విస్తరణ, అంటే మంత్రుల ప్రమాణ స్వీకారం ఉండే ఛాన్స్ ఉంది. ఇప్పటికే ముఖ్యమంత్రిగా సీఎం కేసీఆర్ 2వ సారి, అలాగే మంత్రిగా మహమూద్ అలీ ప్రమాణ స్వీకారం చేశారు. ఈ తర్వాత ఈ ఖచ్చితంగా 4 లేదా 5 మంత్రులుగా ప్రమాణ స్వీకారం చేసే అవకాశం కనిపిస్తుంది. పార్లమెంటు ఎన్నికలు ముగిసిన తర్వాత పూర్తి స్థాయిలో కేబినెట్ విస్తరణ ఉండే ఛాన్స్ ఉంది. తెలంగాణ కేబినెట్ లో ముఖ్యమంత్రితో కలిసి మొత్తం 18 మంది కేబినెట్ ఉండే ఛాన్స్ ఉంది. ఇప్పటికి ముఖ్యమంత్రి కేసీఆర్, అలాగే హోంమంత్రిగా మహమూద్ అలీ ప్రమాణం చేశారు. ఈ ఫేజ్ లో ఒక 5 ప్రమాణ స్వీకారం చేసే అవకాశం ఉంది. కొద్దిసేపటి క్రితమే మాజీ మంత్రులందరికీ కూడా ఆదేశాలు వెళ్ళాయి. తమ దగ్గర ఉన్న బీపీ బుల్లెట్ ప్రూఫ్ వాహనాలు, అలాగే ఐఎస్డబ్ల్యూ సెక్యూరిటీ, పైలట్ వాహనాలు, సెక్యూరిటీ అంతా కూడా వెనక్కి పంపించేసేయాలని ఆదేశాలు వెళ్ళాయి. ఇప్పటికే 4 మంత్రులుగా చేసిన వాళ్ళు 4 ఎన్నికల్లో ఓడిపోయారు. అలాగే మరో 2-3కి ఈ క్యాబినెట్ లో ఛాన్స్ దక్కదనే అంచనాలు ఉన్నాయి. దీంతో కొత్తగా అవకాశం వచ్చిన వాళ్ళకి మంత్రులుగా ప్రమాణం చేసిన తర్వాత వాళ్ళందరికీ మళ్ళీ సెక్యూరిటీని, ఈ పైలట్ వెహికల్, బీపీ వెహికల్ ని కేటాయించబోతున్నారు. దేవి, అంటే సోంగోపాల్, కేసీఆర్ మంత్రివర్గంలో ఎవరెవరికి చోటు దక్కబోతుందన్న అది మొదటి నుంచి కూడా ఒక ఉత్కంఠ, ఒక ఉద్విగ్నత అయితే కొనసాగుతూ ఉంది చాలా మందిలో. ఎక్స్పెక్టేషన్స్ ఏ విధంగా ఉన్నాయి? రేస్ లో ఎవరున్నారు? మంత్రులుగా పనిచేసిన వాళ్ళు, గతంలో పనిచేసిన వాళ్ళు 4 ఈసారి ఓటమి పాలయ్యారు. ఒకటి తుమ్మల నాగేశ్వరరావు, అలాగే మంత్రి మహేందర్ రెడ్డి, తెందులాలు, జూపాల్ కృష్ణారావు. ఈ 4 మొన్నటి ఎన్నికల్లో ఓడిపోయారు. ఓడిన వారికి కేబినెట్ పదవులు లేవని చాలా స్పష్టంగా ముఖ్యమంత్రి ఇప్పటికే ఒక ప్రకటన చేశారు. దీంతో గత కేబినెట్ లో ఉన్న మరికొందరికి కూడా ఈసారి కేబినెట్ లో ఛాన్స్ ఉండదని తెలుస్తుంది. కొంతమంది ఎమ్మెల్సీలుగా ఉండి గత కేబినెట్ లో మంత్రులుగా కొనసాగారు. గతంలో డిప్యూటీ సీఎం కూడా 2 పనిచేశారు. వాళ్ళలో కొందరికి ఈసారి ఖచ్చితంగా కేబినెట్ లోకి తీసుకునే ఛాన్స్ లేదు. ఆ ప్లేస్ లో కొత్త వారు వచ్చే అవకాశం ఉంది. అదే సామాజిక వర్గాలకు ప్రాతినిధ్యం వహించే విధంగా ఈ కేబినెట్ లో స్థానం ఉండబోతుంది. ఇప్పుడు 18వ తేదీ జరిగే అవకాశం ఉంది మంత్రివర్గం విస్తరణ. అందులో కూడా సామాజిక వర్గాల వారిగా ఎస్సీ, ఎస్టీ, అలాగే బీసీ, ఒక అగ్రవర్గాలకు సంబంధించిన 4 ప్రమాణ స్వీకారం చేసే అవకాశం మనకు కనిపిస్తుంది. ఒకవైపు జిల్లాలకు ప్రాతినిధ్యం వచ్చే విధంగా, అలాగే సామాజిక వర్గాలకు ప్రాధాన్యత ఇచ్చే విధంగా ఈ కేబినెట్ విస్తరణ ఉండబోతుంది. దేవి, అంటే సోంగోపాల్, టిఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ సెంటర్ ఆఫ్ అట్రాక్షన్, ఇప్పుడు ఆయనకి కేబినెట్ లో చోటు లభించే అవకాశం ఎంతవరకు ఉంది అన్నది? ఎన్నికల్లో గెలిచిన తర్వాత వర్కింగ్ ప్రెసిడెంట్ గా కేటీఆర్ ను నియమించారు. పార్టీ బలోపేతం, అలాగే ఫెడరల్ ఫ్రంట్ ఏర్పాటు నేపథ్యంలో ఆ పోస్టు కు ప్రాధాన్యత ఏర్పడింది. కొన్ని రోజుల తర్వాత కేటీఆర్ ను కూడా ముఖ్యమంత్రిగా చేస్తారన్న ప్రచారం కూడా ఉంది. అయితే అది ఎప్పుడు అన్న దాని మీదే అందరి దృష్టి, ఉత్కంఠ కూడా అదే. అయితే ఇప్పుడు ఫస్ట్ ఫేజ్ లో కేటీఆర్ కు మంత్రివర్గంలో స్థానం ఇస్తారా, లేకపోతే పార్లమెంట్ ఎన్నికల తర్వాత పూర్తి స్థాయిలో ఒకేసారి ముఖ్యమంత్రి చేస్తారా అన్నది ఇంకా క్లారిటీ లేదు. ప్రస్తుతానికైతే కేసీఆర్ గా
కేసీఆర్ ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేశారు కాబట్టి ఆ విషయంపై కేసీఆర్ ఇంకా నిర్ణయం తీసుకోవాల్సి ఉంది దేవి. అంటే సోమగోపాల్, ఢిల్లీ పర్యటనలో భాగంగానే ఆయన అనేక రాష్ట్రాల్లో ఉన్నటువంటి ఒడిషా కావచ్చు, అప్పుడే కూర్పుకు సంబంధించి చాలా వరకు కూడా ఒక కసరత్తు అయితే ప్రారంభమైంది. సామాజిక వర్గాల ఆధారంగా కావచ్చు, పనితీరు ఆధారంగా కావచ్చు, విధేయత ఆధారంగా కావచ్చు. వీటన్నిటినీ సమ్మిళితం చేసుకుంటే పాత వాళ్లకు ఎవరికి అవకాశం ఉంది, కొత్తగా ఎవరికి ఆ అవకాశం లభించే అవకాశం ఉంది? అంటే ఇప్పటికే మంత్రులుగా చేసిన వాళ్ళు కొందరు ఖచ్చితంగా ఈ క్యాబినెట్ లో అవకాశం ఉంటుంది. హరీష్ రావుతో పాటు ఈటల రాజేందర్ లాంటి వాళ్ళు ఖచ్చితంగా ఈ క్యాబినెట్ లో ఉండబోతున్నారు. వీరితో పాటు గతంలో అవకాశం ఇస్తామని ఇవ్వలేకపోయిన వాళ్ళు ఉన్నారు. కొప్పులు ఇస్తారు, ఆయన ఎస్సీ సామాజిక వర్గానికి ప్రాతినిధ్యం వహిస్తున్నారు. ఆయనతో పాటు టీఆర్ఎస్ పార్టీలకు మరికొందరు చేరబోతున్నారు త్వరలో. వాళ్ళలో ఒకరిద్దరికి మంత్రివర్గంలో ఈసారి ఛాన్స్ వచ్చే అవకాశం ఉంది. అలాగే ఎస్టీ కేటగిరీలో మనం చూసినప్పుడు రెడ్డి నాయక్ 6 సార్లు ఎమ్మెల్యేగా పనిచేసిన అనుభవం ఆయనకుంది. ఉన్న వాళ్ళలో ఎస్టీ ఈ కోటాలో ఆయన సీనియర్, ఆయనకు వచ్చే అవకాశం అయితే అందులోకి స్పీకర్ ఎవరనేది మనకు 17వ తేదీ తేలిపోతుంది. స్పీకర్ గా ఉన్న వాళ్ళలో సీనియర్ అయిన పోచారం గాని లేదంటే నిరంజన్ రెడ్డి ఫస్ట్ టైం గెలిచినప్పటికీ ఆయన ఫస్ట్ నుంచి పార్టీలో విధేయుడుగా ఉన్నారు ఆయన గాని, లేదంటే మరి ఎవరైనా సీనియర్ ఎవరైనా తీసుకొచ్చి రెడ్డి నాయక్ లాంటి వాళ్ళని స్పీకర్ చేస్తే ఆ తర్వాత ఆ సామాజిక వర్గంలో మరెవరు ఉన్నారన్న దానికి సంబంధించి అంచనా వేసి నిర్వహించే అవకాశం మనకు కనిపిస్తుంది. అంటే కొత్త ఈసారి క్యాబినెట్ మాత్రం ఖచ్చితంగా పార్టీ విధేయత ఖచ్చితంగా చూస్తారు. ఎందుకంటే భవిష్యత్ అంతా కేటీఆర్ అనుకుంటున్న సందర్భంలో ఆయన ప్రయారిటీ కూడా ఆయన ఇచ్చేటువంటి కొన్ని పేర్లు కూడా ఈ క్యాబినెట్ లో ఉండే అవకాశం కనిపిస్తుంది. కొత్తగా ఎన్నికైన వారంటే గతంలో ఖచ్చితంగా సీనియర్ ఉండాలన్న నిబంధన ఉంది. ఈసారి ఆ నిబంధన కూడా ఉండే అవకాశం మనకు కనిపించడం లేదు. సామాజిక వర్గాలకు ప్రాతినిధ్యం వహిస్తూనే పార్టీ విధేయులుగా మొదటి నుంచి పార్టీలో ఉన్న వాళ్ళకు కూడా ఇందులో ప్రయారిటీ ఈసారి ప్రాధాన్యత ఇచ్చే అవకాశం కనిపిస్తుంది. అంటే ఏదైతే ఎన్నికల హామీల్లో భాగంగా సాగునీటి ప్రాజెక్టులను సీఎం చాలా ప్రతిష్టాత్మకంగా తీసుకుంటున్నారు. ఆయనే స్వయంగా పరుగులు పెట్టిస్తున్నారు. ఒక నిర్దేశిత లక్ష్యాలను ఏర్పరచుకున్నారు. ఇరిగేషన్ శాఖకు సంబంధించి ఈసారి హరీష్ రావుకి రాకపోవచ్చేమో, ఇవ్వకపోవచ్చు అన్న ఊహాగానాలు అయితే కొంతవరకు వైరల్ అయ్యాయి. ముఖ్యమంత్రి ప్రమాణ స్వీకారం చేసిన తర్వాత ఆయన ఇరిగేషన్ శాఖ తన దగ్గరే ఉంచుకుంటానన్న సంకేతాలు ఇప్పటికే పంపారు. మరోవైపు సీఎంఓలో కొత్తగా ఓఎస్డీని కూడా నియమించుకున్నారు. ఆయన ఇరిగేషన్ శాఖలో ఓఎస్డీగా పనిచేశారు, ఆయన్ను సీఎంఓలో నియమించుకున్నారు. కాబట్టి ఇరిగేషన్ ప్రాజెక్ట్ తన మొదటి ప్రాధాన్యత. వాటిని కంప్లీట్ చేసిన తర్వాతనే పార్టీలో గాని ఇటు మంత్రివర్గంలో గాని మార్పులు ఉంటాయని కేసీఆర్ గతంలో చెప్పారు. అవి ఎప్పటిలోగా పూర్తి అవుతాయి, అప్పటి వరకు ఆ శాఖ నేను చూస్తానన్నది కేసీఆర్ ఆలోచన. అందులో భాగంగా ఇరిగేషన్ అలాగే మరికొన్ని ముఖ్యమైన శాఖలు కేసీఆర్ తన దగ్గర ఉంచుకునే అవకాశం కనిపిస్తుంది. మొదట్లో రెవెన్యూ అలాగే ఫైనాన్స్ లాంటి శాఖలు కూడా కేసీఆర్ తన దగ్గర ఉంచుకునే అవకాశం ఉంది. ఇరిగేషన్ అయితే పక్కాగా ముఖ్యమంత్రి దగ్గరే ఆ శాఖ ఖచ్చితంగా ఉంచుకునే ఆలోచనతో కేసీఆర్ ఉన్నారు. అందులో భాగంగానే ఓఎస్డీగా ఇరిగేషన్ లో ఎక్స్పర్ట్ అయిన దేశపాండేను తన సీఎంఓలో నియమించుకున్నారు. దేవి, అంటే గతంలో ఉన్నటువంటి మంత్రి పదవులు ఈసారి అన్ని ఉండకపోవచ్చు, 18 ఉండకపోవచ్చు, ఇంకా కుదించే అవకాశాలు ఉన్నాయి. ఒకే రకమైన పనితీరు ఉన్న శాఖలన్నింటినీ కూడా ఒకే గొడుగు తీసుకొచ్చే అవకాశం ఉంది. ఆ దిశగా కూడా కసరత్తు చేస్తున్నారంటున్నారు. ఆ విషయంలో ముఖ్యమంత్రి చాలా స్పష్టంగా ఇప్పటికే చెప్పారు. ఒకే స్వభావం కలిగిన శాఖలన్నింటినీ ఒకే మంత్రి కింద తీసుకురావాలి. ఉదాహరణకు వ్యవసాయము, మార్కెటింగ్ రెండు వేరు వేరు మంత్రుల కింద ఉండడం వల్ల కొంత సమన్వయ లోపం వస్తుంది. దాన్ని దృష్టిలో ఉంచుకొని ఆ శాఖలన్నింటినీ దాదాపు 30కి పైగా ఉన్న శాఖలు వాటిని కుదించి ఒకే స్వభావం ఉన్నటువంటి శాఖల్ని ఒకే మంత్రి కింద తీసుకురావడానికి ఇప్పటికే అధికారులకు బాధ్యతలు అప్పచెప్పారు. వాళ్ళు ఇప్పటికే ఆ శాఖలను వేటిని ఇంక్లూడ్ చేయాలి, వేటిని కలపాలి, వేటిని వేరు చేయాలనే దానికి సంబంధించి ఒక స్పష్టత ఉంది. దానికి అనుగుణంగా కేబినెట్ లో ఉన్న మంత్రులు మొత్తం సీఎంతో కలిపి 18 కాబట్టి 18 మందికి ఏ శాఖను తీయాలి, ఏ శాఖను పెట్టాలనేది ఇప్పటికీ ఒక క్లారిటీ వచ్చింది. దానికి అనుగుణంగా కొత్తగా మంత్రుల బాధ్యతలు తీసుకునే నాటికే
వీటన్నిటిపై ఒక స్పష్టత వచ్చే అవకాశం ఉంది దేవి. ఈసారి కేబినెట్ కూర్పు మీద వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ అలాగే ఎంపీ కవిత మార్క్ ఖచ్చితంగా ఉంటుందంటున్నారు. కేసీఆర్ పూర్తి స్థాయిలో రెండోసారి పూర్తి మెజారిటీ రావడంతో గతంలో ఎన్నికలు అయిన వెంటనే కేబినెట్ ను అత్యవసరంగా ఏర్పాటు చేయాల్సిన పరిస్థితులు, అప్పటికి పెద్దగా అవగాహన కూడా లేదు. కాబట్టి ఇప్పుడు పూర్తి స్థాయిలో ఆయన 4.5 ఏళ్ల పాటు అధ్యయనం చేశారు. ముఖ్యమంత్రిగా ఏ శాఖ ఎవరు బాగా చేయగలుగుతారు, ఇప్పటి వరకు పనిచేసిన వాళ్ళ పనితీరు ఎలా ఉంది, ఎవరికి రెండోసారి అవకాశం ఇవ్వాలి, ఎవరిని బయటికి పంపించాలి, మిగిలిన ఇంపార్టెంట్ పదవులు కూడా అంటే స్పీకర్ కావచ్చు, చీఫ్ విప్ కావచ్చు, విప్ కావచ్చు, డిప్యూటీ స్పీకర్ కావచ్చు, వీటితో పాటు కొత్తగా పార్లమెంటరీ సెక్రటరీలను కూడా మళ్ళీ పునరుద్ధరిస్తున్నారు. వీటికి ఒకేసారి వీళ్ళందరినీ కూడా సెలెక్ట్ చేయడం ద్వారా ఎవరికి ఇబ్బంది లేకుండా తనపై ఉన్న రాజకీయపరమైన ఒత్తిడిని కూడా తగ్గించుకునేందుకు కేసీఆర్ ప్లాన్ చేసి ఈసారి ఖచ్చితంగా కేసీఆర్ ముద్ర మంత్రివర్గ శాఖల కేటాయింపుల్లో ఖచ్చితంగా ఉండబోతుంది దేవి. సొంగపాల్, ఫస్ట్ ఎవరైతే అనుకుంటున్నారో 4 లేదా 5 అవకాశం లభించే ఉందని, మొదటి విస్తరణలో ఎవరెవరి పేర్లు వినిపిస్తున్నాయి? ఖచ్చితంగా పార్టీలో మొదటి నుంచి ఉన్న సీనియర్లు ఈ విడతలో ఉండే అవకాశం ఉంది. అట్ ద సేమ్ టైం సామాజిక వర్గాలకు అంటే మొన్న ముఖ్యమంత్రితో పాటు మైనార్టీ వర్గానికి చెందిన మహమూద్ అలీ గతంలో డిప్యూటీ స్పీకర్ గా పనిచేశాడు. ఆయన రెవెన్యూ లాంటి శాఖలను చూశాడు. ఆయనకు ఈసారి డిప్యూటీ స్పీకర్ పదవి ఇవ్వలేదు, కానీ హోంమంత్రి కొన్ని ఏళ్ల తర్వాత ఒక మైనార్టీకి హోంమంత్రి ఇచ్చారు. ఇది మహమూద్ అలీకి ఇచ్చారు. ఈసారి కేబినెట్ లో డిప్యూటీ సీఎంలు కూడా ఉండకపోవచ్చు అని చెప్తున్నారు. ఆయనతో పాటు మనం సామాజిక వర్గాలుగా చూసినప్పుడు ఖచ్చితంగా కొప్పులీశ్వర్ కు ఇస్తానని మాట ఇచ్చారు. కాబట్టి ఎస్సీ వర్గానికి సంబంధించి కొప్పులీశ్వర్ కు, అలాగే ఎస్టీ సామాజిక వర్గాలను చూసినప్పుడు ఒకవేళ రెడ్డి నాయక్ స్పీకర్ గా పంపించకపోతే ఖచ్చితంగా ఎస్టీ కోటాలో రెడ్డి నాయక్ కు అవకాశం ఇచ్చే ఛాన్స్ ఉంది. అలాగే హరీష్ రావు గతంలో ఇరిగేషన్ శాఖ చూశారు కాబట్టి ఆయన కూడా ఫస్ట్ ఫేజ్ లో తీసుకునే అవకాశం ఉంది. అలాగే బీసీ సామాజిక వర్గంలో మనం చూసినప్పుడు సీనియర్ గా ఉన్న ఈటల రాజేందర్ కూడా ఫస్ట్ ఫేజ్ లోనే ఛాన్స్ ఇచ్చే అవకాశం మనకు స్పష్టంగా కనిపిస్తుంది. అంటే సోంగోపాల్, విస్తరణకు సంబంధించి ముందస్తుగానే ఒక స్ట్రాటజీతో వెళ్తున్నారు. ముందస్తుగానే పనితీరు ఆధారంగా కొన్ని సర్వేలు తెప్పించుకున్నారు. ఏ మంత్రులు గతం ప్రభుత్వంలో ఎంతవరకు వాళ్ళ పర్ఫార్మెన్స్ కి సంబంధించిన ఒక సర్వే కూడా ఆయన దగ్గర ఉంది. అలా చూసుకుంటే గనక ఈసారి ఎవరైతే ఎక్స్పెక్టేషన్స్ తో ఆశావహులుగా కేసీఆర్ ను కలుస్తున్నారో, వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ ను కలుస్తున్నారో, వాళ్ళ మీద అసంతృప్తి ఏ విధంగా ఉందంటారు? పూర్తి స్థాయిలో ఎవరి పనితీరు ఏంటనేది ముఖ్యమంత్రి దగ్గర ఉంది. దానికి అనుగుణంగా టీఆర్ఎస్ పార్టీలో తనకు పలానా శాఖ ఇవ్వాలని కానీ, లేకపోతే తనకు మంత్రిగా అవకాశం ఇవ్వాలని కానీ పెద్దగా అడిగే అవకాశాలు లేవు. తమ గురించి పూర్తి స్థాయిలో ముఖ్యమంత్రికి అవగాహన ఉంది. ఒకవేళ అవకాశం వస్తే తీసుకుందాం, లేకపోతే పార్టీలో పనిచేద్దాం, ఎమ్మెల్యేలుగా గెలిచిన వాళ్ళంతా కాన్స్టిట్యున్సీకి న్యాయం చేద్దామని ఆలోచనతో ఉన్నారు. అయితే మొదటి నుంచి పార్టీలో ఉండి ఉద్యమంలో ఉన్న వాళ్ళు ఎక్కువ మంది ఒకవేళ మంత్రి పదవి రాకపోయినా పార్లమెంటరీ సెక్రటరీలు మళ్ళీ పునరుద్ధరిస్తారు కాబట్టి అవి ఇవ్వాలని అడుగుతున్నారు. అలాగే విప్, చీఫ్ విప్ లాంటి పోస్టులు ఉన్నాయి. ఆ పోస్టులు కొంతమంది ఆశిస్తున్నారు. వీటితో పాటు మరికొన్ని నామినేటెడ్ పోస్టులు కూడా త్వరలోనే ఫిల్అప్ చేస్తున్నారు. ఎమ్మెల్సీలు కావచ్చు, దాదాపు 15 పైగా వస్తున్నాయి. వాటితో పాటు అంటే ఖాళీగా ఉద్యమంలో పనిచేసిన వాళ్ళందరికీ ఎమ్మెల్సీలతో పాటు మరికొన్ని చైర్మన్ పోస్టులు ఖాళీ అయినాయి. వాటిని కూడా భర్తీ చేస్తారని అంచనా వేస్తున్నారు. వీటన్నిటిని ఇప్పటికే పూర్తి స్థాయిలో స్టడీ చేశారు, కానీ బయటకి ఎక్కడ కూడా పొక్కకుండా జాగ్రత్త పడుతున్నారు. స్పీకర్ కూడా ఎవరిని చేస్తారన్నది 17వ తేదీ ఆయన ప్రమాణ స్వీకారం ఉంది. ఇప్పటికే ముఖ్యమంత్రి ఎవరిని స్పీకర్ గా చేయాలని ఒక నిర్ణయానికి వచ్చారు, కానీ బయటకు మాత్రం పొక్కకుండా పూర్తి స్థాయిలో జాగ్రత్త వహిస్తున్నట్టు మనకు కనిపిస్తుంది. ఈటెల రాజేందర్ కి స్పీకర్ పోస్టు ఆఫర్ చేస్తే ఆయన దానికి నో చెప్పారు. దానికి సంబంధించిన అప్డేట్ ఏంటి? బయట చాలా ప్రచారాలు జరుగుతున్నాయి. అలాగే ప్రమాణ స్వీకారానికి సంబంధించి కూడా ఇప్పటికే 2-3 డేట్లు మీడియాలో వచ్చాయి. వాటికి అధికారికంగా చెప్పేదానికి మనం తేడాను గమనించాలి.
ఆ పేరు కూడా ఈటల రాజేందర్ ను స్పీకర్ గా పంపిస్తారన్న ప్రచారం కూడా జరిగింది. అది అధికారికంగా అటు ప్రభుత్వం నుంచి కానీ అటు ఈటల రాజేందర్ నుంచి కానీ ఎవరు కూడా ధృవీకరించలేదు. ఆయన్ను మంత్రిగా మరోసారి క్యాబినెట్ లోకి తీసుకునే అవకాశాలు ఎక్కువగా ఉన్నాయి. ఉద్యమ నేతగా ఉద్యమంలో మొదటి నుంచి పనిచేసిన వ్యక్తిగా, అలాగే బీసీ వర్గానికి చెందిన నేతగా గతంలో ఉద్యమంలో ఎల్పీ లీడర్ గా కూడా పనిచేశారు. ఆయన సేవలను గుర్తించి మరోసారి మంత్రిగా అవకాశం ఇచ్చే అవకాశాలు కనిపిస్తున్నాయి. స్పీకర్ గా ఒకవేళ వెళ్ళాలంటే కూడా ఆయన వెళ్ళడానికి ఇష్టంగా లేరని మనకు తెలుస్తుంది. ఈ విషయం ఇప్పటికే ముఖ్యమంత్రితో కూడా ఈటల రాజేందర్ చర్చించినట్టు మనకు తెలుస్తుంది. ఈ మధ్య కరీంనగర్ జిల్లాకు వెళ్ళినప్పుడు ఆ విషయం ఇద్దరి మధ్య చర్చ జరిగినట్టు కూడా మనకు సమాచారం ఉంది. సొంగపల్లి ఈసారి మహిళలకు కేబినెట్ లో చోటు లభించే అవకాశం ఉందా? గత ప్రభుత్వంలో లేదు.